휴대용 에어컨의 진수 여름 캠핑의 필수 동반자가 되어줄 상품. 이거 한번 써보세요. 사길 정말 잘했어요. 바로 쿠라이커 이동식 캠핑 에어컨. 여름 캠핑에서 더위 걱정 없이 시원하게 즐길 수 있어요. 사이즈가 작아서 이동하기도 편하고 240W로 전력 소모도 적어 다른 기기와 함께 사용할 수 있답니다. 바람 방향 조절도 가능해서 원하는 대로 시원함을 조절할 수 있어요. 저는 사무실에서도 유용하게 사용하고 있어요. 정말 강력 추천드립니다.